తిరుమల మొబైల్స్ అన్నా నమస్తే. నమస్తే అన్న. అన్న మీ పేరు అన్న? వెంకటేష్ అన్న. వెంకటేష్ అన్న ఎక్కడైనా ఉండేది? యాదవ్ నగర్ అన్న, అల్కాపూరి. అల్కాపూరి ఏది? నాగోల్ దగ్గర. నాగోల్ దగ్గర. ఓకే రైట్, థ్యాంక్స్ అన్న. ఎట్లా మా షాప్ ఎట్లా అన్న? మీకు ఇన్స్టాగ్రామ్ లో చూసినానన్న, బాగుంది, నాకు కూడా ఇంట్రెస్ట్ అనిపించింది, రావాలనిపించింది, వచ్చిన చూసిన మొబైల్ తీసుకొని వెళ్తున్నా. ఈఎంఐలు ఎన్ని నెలలు వచ్చిందన్న? 6 months అన్న. 6 months వచ్చింది. ఓకే ప్లస్ 6 కూడా వచ్చినాయి. పర్ఫెక్ట్. ఆఫర్ అయితే గలట్లేదు. నిజం చూసినా నిజం చెప్తున్నా. రైట్, థ్యాంక్ యూ. మీరు కూడా చూడండి, తీసుకోండి, సంతోషంగా ఉండండి. సంతోషం అన్న, మీరు ఇంత సపోర్ట్ చేశారు, చాలా సంతోషం. ఇద్దరు ఇంకొక హెల్ప్ చేయాల్సింది ఏంటంటే ఒక ఇద్దరిని పంపించన్న మా షాప్ గురించి, ఒక హెల్ప్ చేయాలన్నా. రైట్, థ్యాంక్ యూ అన్న. ఓకే.